พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยรัฐบาลเนาะพี่น้องเนาะ รัฐบาลไทยงวดวันที่ 16 กันยาเนาะพี่น้องเนาะ นี่ก็มาเบิ่งผลมันออกนำกันเลยพี่น้อง ผลมันออกมื้อนี้เนาะครับเนาะ สำหรับข้างบนพี่น้อง 646 ข้างล่าง 58 นี่ โอ้ย เข้าเต็มๆ เนาะพี่น้องเนาะ นี่ ชุดวินเนาะ นี่ ถ้าเอามาวินนี่ก็ปังคือกันพี่น้อง 58 เนาะ แต่ว่าบ่าวบ่ได้เอาวินให้เนาะ ให้แค่สี่หางเนาะพี่น้องเนาะ ให้แค่สี่หางเน้นๆ เลยพี่น้อง เข้าตัวกลับพี่น้อง 6446 พี่น้อง นี่ สำหรับตัวเด่นนี่เข้าทั้งสองตัวเลยเด้อพี่น้องเด้อ สำหรับมื้อนี้เนาะ นี่ เข้าทั้งสองตัวเลยพี่น้อง สำหรับตัวเด่นเนาะ ไผได้ก็ดีใจนำเนาะพี่น้องเนาะ สำหรับ FC คนใดได้บ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ ลงคลิปไปก็บ่ค่อยมีคนกดเบิ่งกดไลค์เนาะพี่น้องเนาะ คือว่าแล้วเฮาบ่แม่นอาจารย์ดังเนาะพี่น้องเนาะ เขาก็เลยเนี่ยข้ามกันเบิดเนาะพี่น้องเนาะ ก็ไปตามกันต่อเนาะพี่น้องเนาะ งวดวันที่ 1 ตุลาเด้อพี่น้องเด้อ บัดนี้ 1 ตุลา 1 ตุลา 68 เนาะพี่น้องเนาะ บัดนี้ก็ตามกันต่อเลยพี่น้อง ก็สำหรับรัฐบาลไทยเนาะพี่น้องเนาะ สำหรับแนวทาง บ่าวภูมิเขียนบ่ค่อยงามเนาะ บ่าวภูมิก็เลยบ่ค่อยเขียนปานใดตัวนี้นะพี่น้อง ลายมือบ่งามเนาะ นี่สำหรับรัฐบาลไทยนี่เนาะ ตามกันต่อเลยพี่น้อง งวดวันที่ 1 ตุลาเด้อพี่น้องเด้อ สำหรับขนมไทยเนาะ มาเบิ่งนำกันเนาะ สำหรับตัวเด่นเนาะพี่น้องเนาะ บ่าวภูมิใส่เด่นตัวใดพี่น้อง 20 27 9 กับ 0 2 8 9 มา สำหรับตัวเด่นเนาะครับเนาะ ก็ได้ตัวเด่นมาแล้วพี่น้อง สำหรับเด่นเด้อครับเด้อ ก็สิให้สี่หางคือเก่าเนาะพี่น้องเนาะ หรือว่าสิเอาหกหางเนาะพี่น้อง นี่คือชุดเต็มนะครับเด้อ สำหรับชุดสรุปเนาะ รอคลิปหน้าเนาะครับเนาะ อันนี้คือชุดเต็มเด้อพี่น้อง สำหรับเด่นเนาะ เด่น 7 กับ 8 เด้อพี่น้องเด้อ นี่ สำหรับเด่นเนาะ เด่น 7 กับ 8 เนาะ เอาชุดเต็มไปก่อนนะครับเนาะ สำหรับชุดสรุปเนาะ ต้องมารอคลิปหน้านะครับเนาะ ชุดแบบสี่หางเนาะพี่น้องเนาะ เอาชุดเต็มไปก่อนครับ 70 71 76 70 71 76 80 81 86 89 แล้วก็ 79 เด้อพี่น้องเด้อ นี่บ่าวภูมิสิใส่ 9 เนาะ เอา 9 มาใส่นี่ก็ได้นี่ นี่เนาะ สำหรับแนวทางเนาะ รัฐบาลไทยเนาะ งวดวันที่ 1 ตุลาเนาะพี่น้อง สำหรับตัวเด่นเนาะ ให้เด่นไปที่ 7 พี่น้อง เด่น 7 รอง 8 เนาะครับเนาะ นี่ สำหรับงวดวันที่ 1 เนาะครับเนาะ มาเบิ่งชุดสามตัวพี่น้อง 707 176 186 นะ นี่คือชุดสามตัวเนาะครับเนาะ ไผมักแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์เนาะครับเนาะ เดี๋ยวบ่าวภูมิเขียนใหม่ก่อนพี่น้อง มันบ่งามเนาะ มันบ่งามเนาะพี่น้องเนาะ ก็เลยเขียนใหม่ เขียนให้มันงามๆ แหน่ เห็นว่าเนาะพี่น้อง นี่เนาะ บ่าวภูมิเขียนให้ใหม่เด้อพี่น้อง ก็งามๆ แหละบาดนี้นะ เนาะพี่น้องเนาะ สำหรับเด่น เด่น 7 เด้อครับเด้อ นี่ ไผมักก็เอาไปเป็นแนวทางเนาะครับเนาะ สำหรับงวดวันที่ 1 ตุลาเนาะครับเนาะ ตัวเลขก็ให้เป็นแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเด้อพี่น้องเด้อ มักตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยเด้อครับเด้อ สบายดีครับ